따자하오. 안녕하세요. 설비쌤입니다. 我叫宋妍. 네, 우리 오늘은요 그 생리적인 현상에 대해서 한번 송현쌤이랑 같이 10문장 정도 정리해 보도록 하겠습니다. 고고고! 그러면은 우선 우리 첫 번째로는 이거 不老师你放屁了. 이거 방귀뀌다. 방귀뀌다 중국어로 뭐라고 해요? 放屁放屁放屁放屁放屁放屁방귀뀌다. 그 만약에 너 방귀 꼈어? 라고 하면은 니 你放屁了吗? 니 방귀라마? 방구 냄새나. 어떻게 말해? 방구 냄새나. 很臭. 그냥 그거 쓰면 돼요? 네. 很臭. 很臭 뭐 냄새가 난다 뭐 이런 거 쓰는 게 아니면 很臭. 太臭了. 太臭了. 네. 쌤 그러면 남편이랑 방구 텄나? 当然我们是一家人. 이지아를. 当然可以放屁. 그럼 제가 방금 쌤한테 이제 남편이랑 방구 텄냐고 물어봤잖아요. 근데 그런 건 중국어로 이제 어떻게 말하면 좋을까요? 你在丈夫面前 丈夫面前放屁吗? 放屁吗? 네. 老师说当然. 당연. 당연. 언제부터 낀 거예요? 언제부터 시작했어? 恋爱的时候. 恋爱的时候. 是吗? 네. 很奇怪吗? 很奇怪. 그러면 이제 남편 앞에서 이렇게 막 껴? 이렇게? 이렇게 他先做. 他先做的话, 那么我也自然的. 소리가 크게 이렇게 막 해? 他比较大. 근데 남편도 끼거든. 근데 그 이제 크게 이제 끼지. 근데 쌤은 남편 앞에서 막 이렇게 크게 낄 수 있어? 有的时候可以, 现在可以. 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 진짜 남편 앞에서 이렇게 낄 수 있어? 中国有一句俗话, 이게俗话. 响屁不臭,响屁不臭. 臭屁不响. 뭔지 알 것 같아.响屁 그거 아니야? 소리 나는 거는 냄새가 안 안 독하고 소리 안 나면은 냄새도 많이 독해요. 독한다고. 맞아. 우리 그냥 대놓고 말을 해. 원래 소리 없는 방구가 제일 독하다고 말하거든. 그래서 나는 좀 약간 소리 내는 게 좀 부끄러우니까 작게 끼다 보니까 냄새가 나지. 所以响屁不臭,响屁不臭,臭屁不响. 臭屁不响. 所以我们当然大声的放屁, 크게 因为 방구. 不臭. 因为不臭. 차라리 냄새 안 나려면 크게 끼는 게 낫다는 거네, 그치? 네. 그래서 첫 번째 우리 방구 끼다, 放屁. 放屁. 같이 봤고요. 그 다음에 또 이거는 어떤 말이죠? 눈곱대라고. 눈곱 있는 거 우리 눈곱 있다라고 말하잖아. 눈곱 있다? 이거? 那么你有眼屎. 눈곱이 중국어로 眼屎.眼이 눈이고 屎가 똥. 눈에 나는 똥. 对,眼屎. 眼屎. 그러면 그냥 너 눈곱 있어. 你有眼屎 하면 되나? 有眼屎, 你擦擦眼屎. 你擦擦.擦擦가 이제 눈곱 떼라는 건데 중국어로는 이 차가 그냥 닦다잖아. 对. 눈곱을 그냥 닦아라. 擦擦眼屎. 상대방한테 그냥 니有眼屎 이렇게 말해도 상관없어? 친구는 상관없죠. 너 눈곱 있다 이렇게. 친구끼리 상관없고. 朋友之间没关系. 对. 一般的人我们说你有东西. 너 뭐 있다 이렇게. 有东西. 有东西. 이렇게. 그게 조금 더 예의가 있게 들리는 거구나. 朋友你有眼屎擦擦吧. 차차봐. 擦擦吧. 그러면 이제 눈곱 중국어로 眼屎. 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 오케이. 자, 그 다음에 이제 코를 파는 건 중국어로는 很多方法. 很多方法. 抠鼻子. 抠鼻子. 抠鼻子.鼻子는 코잖아 그냥. 对. 코를抠. 抠动词. 후비다. 코를 후비다. 또 뭐 있어요? 还有挖鼻孔. 와 비콩. 콧구멍. 비콩 하면은 네. 코의 콩. 구멍. 네. 콧구멍을 와. 挖鼻孔. 후빈다. 와 비콩. 还有呢, 抠鼻屎. 그렇지. 아까 우리 왜 눈곱이 眼屎 눈동. 네. 그러면 이제 콧똥은
鼻屎，鼻屎，鼻屎，鼻屎挖鼻屎，对，挖鼻屎，다 세 개 다 쓸 수 있는 对 거네. 对对，다시. 老师还有一个，这里的，我们说儿时， 얼실. 对， 얼도어의 음. 얼이구나. 어, 음, 기똥. 음. 얼실. 儿时，儿时，眼眼屎， 비실. 鼻屎， 아, 그래서 아까 쌤이 제가 막 그렇게 하니까 코 파지 말라고 어떻게 말했어요? 别抠鼻子， 别抠鼻子. 别抠鼻子. 别抠鼻子， 이렇게 말해주면 되구나. 그치? 그래서 코를 후비다 3개 다시 한번. 첫 번째, 抠鼻子， 코 비즈. 두 번째, 挖鼻孔， 와 비콩. 세 번째, 抠鼻屎， 코 비실. 이렇게 3개 기억해 두세요. 그 다음에 이제 流眼泪， 그죠. 방금 제가 이렇게 우는 척을 했어요. 그렇죠? 이거는 이제 눈물 흘리는 거 뭐라고 하죠? 流眼泪， 아, 리우 옌레이. 嗯 리우 眼 옌레이. 泪， 리우 옌레이. 얘는 아까 눈이었으니까 嗯 눈에서 레이. 对对对， 물 나오는 거 흐르는 거. 네, 네, 눈물을 네. 리우 리우. 흐른다. 리우 옌레이. 简单的说可以说流泪， 아, 줄여서 리우 레이. 嗯， 리우 레이. 流泪， 눈물 흘리는 거. 쌤 자주 울어요? 流泪， 니 常 장장 리우 常 레이 常 마. 哭，常常哭， 아, 장장哭. 常常哭， 장장哭. 我很感性，很感性.感性，我看电影哭，容易看电影哭容易流泪吗？容易流我泪，也是。容易流泪。好，但是中国的对女人的话流泪没关系，但是男人的话有一句俗话， 여자는 눈물 흘리는 거는 이제 괜찮은데 남자는 이제 이런 말이 있다고 하네요. 男儿有泪不轻弹， 난얼 요레이 뿌칭탄. 아, 남자가 눈물을 흘리면은 칭탄이 뭘까? 뿌칭탄. 不轻弹的意思就是不能轻易的流泪， 아, 쉽게 이제 눈물을 흘릴 수 흘리지 않는다. 말아요. 아, 한국에도 이런 비슷한 표현이 있긴 해. 对吧？ 남자는 태어나서 딱 3번 운다고. 남자는 태어나서 3번 울어요. 근데 그게 3번이 뭔지 什么时候 기억이 呢？ 안 나네. 什么时候呢？ 기억이 안 나, 그게. 出生的时候， 태어났을 때. 出生的时候， 군대 갈 때인가? 아닌가? 그거 아닌가? 그거 아니고 뭐 父 죄송해요. 母去世的时候， 아, 对不对？ 부모님이 돌아갔을 때. 父母去世的时候，还有 부모 去世的时候. 孩子出生的时候， 쌤, 나보다孩子出生 잘한다 的时候 나보다. 我也不知道。 세 개가 있는데 모르겠다. 아, 까먹었어. 아, 근데 비슷한 표현이 있긴 하네 이렇게. 그럼 이제 남자가 이제 울 때 이제 그런 표현 쓸 수 있겠구나. 对对对 뭐라고 那么 한다고요? 男儿有泪不轻弹。 난얼 요레이 뿌칭탄. 기억해 주세요. 老师，你感冒了。 방금 또 애심. 이건 이제 한국어로는 재채기하다. 재채기하는 거. 그러니까 뭐 코가 간질간질해서 비즈 양이야. 对对 然后那对。个 이제 재채기하는 거. 对，那么汉语说打喷嚏， 打喷嚏. 打喷嚏， 打喷嚏. 打喷嚏。 이런 거 있는 거 어때? 기침 이렇게 했을 때 왜 뭐 이발수이 뭐 양발수이 이런 거 있지 않아? 哦，老师， 이거 이제 중국 사람들 이렇게 하는 거 你 같은데. 太聪明了。 그치 이런 거 있지. 有有有。 뭐 이제 기침 한 번 딱 하면은 对，对孩子，对孩子用的。 아이한테 이제 많이 사용하는데 小孩子小的时候打一个喷嚏，那么老人说100岁。 아, 애기가 이제 나 이거 펀티 한 번 이제 기침하면은 이발수이 100살. 打2个喷嚏， 나 양거 펀티 두 번 老人 기침하면은 说200岁。 양발수이 200살이라고 한다고. 对对 근데 对。 이거 왜 이렇게 하는 거예요? 아기가 감기 걸리지 말라고 병을 맞거나 귀신을 쫓아다니는 아, 경우도 있어요. 귀신 쫓거나 아니면 이제 애기 감기 걸렸을 때 빨리 나으라고 맞아요. 그런 이제 약간 재미로. 对对对。 근데 애기한테만 쓰는 거잖아, 그치? 对对孩子，大人不会。大人的话，我们也有一句话，也有一句话。 어른이 이제 기침하는데 이발수이, 양발수이 이제 이러면 안 되는 거지. 这样。大人的话，一般我们说一响、二骂、三感冒。 이샹, 二 二骂, 쌍감마. 对。 아, 그럼 이샹 하면은 한 번 샹 생각하다는 건가? 对对对。我打一个喷嚏，那么谁想我了？ 그 기침 한 번 하면은 누가 날
보고 싶어 하는 보고 거. 싶어. 아, 중국, 생각. 한국에 이제 이런 거 있어. 막 귀 간지러울 때 啊，对对对，耳朵痒的时候耳朵痒的 양的时候， 어. 但是耳朵痒的时 아 候是， 누가 나 욕한다고 对 하구나. 对对，骂骂谁骂我了？谁骂我了? 谁骂我了？ 중국도 이런 거 있어? 我觉得有，哦我觉得有，谁这么？谁骂我呢？ 아 똑같은 표현 쓰네. 然后打两个喷嚏的时候， 아 두 번 이제 기침하면은 也是谁骂我呢？ 아 누군가 날 욕하는 거라고. 谁骂我呢？那么打三个喷嚏呢？ 음. 啊，我感冒了。 아 세 번 하면은 이제 아 나 감기 걸렸구나. 对对对， 그렇게 이제 인식할 수 있는 거구나. 对对对， 되게 좋은 표현이다. 嗯， 이샹, 二骂 알마, 三感冒。 그러면 이제 누군가 기침했을 때 이샹, 嗯 알마, 三感冒。 이거 한번 사용해봐야 되겠다. 음. 역시 우리 원어민 쌤이랑 같이 이제 하니까 새로운 거를 많이 배우네요. 그 다음에 아까 쌤 제가 막 嗯， 이렇게 했잖아. 哦，这是鼻子不舒服。 그치? 코가 嗯， 좀 鼻子不舒服。 간지럽거나 이럴 때 쓰는 거고 그 만약에 감기 걸려서 내가 哦， 계속 哦， 계속하면 이제 이거는 기침하는 嗓 거잖아. 嗓子不舒服。 嗓子不舒服。嗓子不舒服的时 목이 아플 候， 때는 我们说咳嗽。 아,咳嗽. 嗯 咳嗽는 우리 또 기초에서도 많이 공부하긴 해. 기침하는 걸로. 아, 근데 보통 이거는 이제 목이 아파서 嗯， 이제 감기가 걸렸을 때 많이 쓰는 对对对， 기침이지. 哦，咳嗽。 咳嗽. 咳嗽.咳嗽。 그럴 때는 咳嗽. 咳嗽。 아.